อนนะครับ ผู้ใหญ่บ้านก็ได้ ผู้ใหญ่บ้านผู้ซ่อยอยู่นำกัน เอาสลับสับเปลี่ยนกันนะครับ ให้เพิ่นทำภารกิจ ผมก็มาสานต่อทางกองอำนวยการทางวัดนะครับ มื้อนี้เป็นมื้อบุญ ครับ สำหรับเช้ามื้อนี้ทางวัดเฮานะครับ ก็จะมีการทำบุญตักบาตรช่วงยามมื้อเช้า พี่น้องก็เตรียมข้าวปลาอาหารนะครับ มาทำบุญซะก่อน ช่วงยามมื้อเช้า ครับ อีกส่วนหนึ่งก็ทางคณะกรรมการนะครับ เพิ่นได้จัดเตรียมไว้ทางวัดเฮานี่ล่ะนะครับ